서해 북단 강화군 서쪽에 위치한 작은 섬 보름도로 향하는 길 그곳에 살고 있다는 이산나무를 만나기 위해서다. 북방 한계선과 인접해 있어 민간인의 출입이 자유롭지 못한 이곳에서는 지척의 북한이 한눈에 들어온다. 한국전쟁 당시 북한과 가까워 피난민들이 몰려오면서 보름도는 실향의 섬이 됐다. 선생님 안녕하세요. 피난민들이 사람들 무척 많이 왔죠. 여기서 정거하고 있다가 급한 대로 그래서 뭐 한 일주일 내지 10일 있으면 통일돼가지고 고향에 들어간다. 그래가지고 멀리 가진 않고 요 근방에 사는 거예요. 유교났을 때는 연안이 욕한 요만한 강만 그녀만 오니까 그저 피라는 일을 다 나오면서 하루 배가 수백 척씩 일을 들어놔서 여기서 땅은 좋고 먹고 살 거 없잖아요. 생계유지가 어렵잖아요. 그러니까 저 넓은 대로 도시로 인천, 서울, 저 부산, 뭐 대구 뭐 그런 데 다 간 거예요. 보름도 북동쪽 바닷가에 서서 북녘 땅을 바라보고 있는 이 은행나무를 두고 사람들은 이산나무라 불렀다. 긴 세월 전해져오는 특별한 이야기 때문이다. 800년 전이라고 하는데 지금은 80대셨던 분들도 800년 전에 떠내려왔다는 얘기를 들었다고 하니까 사실은 뭐 900년이 됐고 1000년 가까이 된 이야기일 수 있습니다. 생이별하게 된 은행나무 부부의 사연을 전해들은 보름도와 연안의 어부들. 부부의 슬픔을 위로하고자 매년 음력 정월 금음에 맞춰 각각 제를 지내기로 하고 풍어제를 겸한 제사를 지냈다. 그런 마음이 통해서 호남리 주민들과 여기 보름도 주민들이 정초에 풍어제를 지낼 때 양쪽에다가 서로 밥상을 차려서 서로를 맺어주는 그런 의례를 한번 해보자 했고 풍어제는 어떤 식으로 이렇게 하셨나요? 유교 전에는 고창이라고 모르시게 고창 고창이 뭐냐면은 보는 사람들이 음식을 다 차갖고 와요. 그래서 세 달 지내고
그 부가 그 하는 사람들이 와가지고 하루 종일 거기 놀아요. 그 음식도 나눠 먹고 그렇게 해왔었는데. 안타깝게도 수백 년을 이어오던 풍어제는 한국전쟁 이후 보름도와 연안 두 지역이 남북으로 갈리면서 중단됐다. 안타깝지. 사람으로 생각하면 그 일을 말아주지. 사람도 좋은 사람들이 가족을 두고 여기 나온 사람이 얼마나 여기서 사시다를 만나서 사는데도 그걸 못 잊어서 태만은 그쪽으로 바라보고 뿌려다오. 그걸 그게 원인 거야. 그러니까 그것도 생명인데 또 저희끼리 얼마나 소원일 거야. 사람을 막았지 나무가 막았나. 괜히 다 집어보면 보통 아는데? 그러면 암나무를 본 사람이 있대요? 몰라. 그건 본 사람들이 그런 전설의 얘기로는 그렇게 있어. 암놈은 그렇게 거기서 잘려온대더라. 순놈은 여기서 이렇게 못 열고 마지막 바로 그 애롭게 산대는 거야 이거에. 이산가족이네요. 응, 아주 애롭게 산대. 그랬단 말만 들었지. 긴 세월 이야기로만 전해오던 북녘당 은행나무의 존재가 지난해 봄 문화재청에 의해 확인됐다. 문화재청과 저희가 이제 확인한 바로는 그 문화재 북한의 문화재 목록에 저렇게 등재돼 있었고 그래서 그 전까지는 구전이었고 그냥 이야기로만 전해오던 것이 현실화된 거죠. 북한에 살아있다는 것, 특히 천연기념물로 보호받고 있다는, 그리고 장소 역시도 호남이라는, 장소도 동일하고 그리고 수령도 동일하고 거의. 그러니까 부부나무라는 것이 거의 확정적으로 확인이 된 거죠. 지난해 8월 금강산에서는 뜻깊은 만남이 이루어졌습니다. 2015년 중단됐던 이산가족 상봉행사가 재개된 것입니다. 이러한 발걸음들이 모이다 보면 머지않아 남과 북에 떨어져 살고 있는 우리 민족이 자유롭게 왕래할 수 있는 날이 반드시 올 것이라고 믿습니다. 오늘은 오랫동안 중단되었던 두부나무 의례를 남쪽에서 먼저 복원하는 역사적인 날입니다. 한 해는 보름도 주민들이 호남의 연안리에 가서 같이 제를 지내고 또 한 해는 연안리 주민들이 보름도에 와서 또 같이 제를 지내고 쉽게 배로 멀리 돌아가지 않고 10km밖에 안 되니까 배를 타고 서로가 오고 가고 하면서 교류하는 어떤 계기가 되면 참 좋겠다. 긴 세월 전에 내려온 서해 북단의 작은 섬 보름도 이산나무 이야기. 지난해 여름, 새로운 이야기 하나가 더해졌다.
2000년의 그리움. 그 끝자락에서 시작된 우리 모두의 바람. 바로 평화다. 천년의 그리움, 보름도 이산나무.